때문에 피부만 됐어. 피부만 들어갈 때만 딱 들어갔으면 자, 들어간다. 뼈에 놓는 게 아니고 심줄 쪽에 놓는 거야 이게. 뼈부사가 아니고. 다들 그러고 말을 댕다고 막 뭐라고 한 사람이 있어. 뼈가 상하는지 원장님한테 상담한 게 그것이 아니다고 한다. 그럼요. 사람들이 옛날에 생각을 하는 거지. 지금 안 아프죠? 네. 그다음에 이 0.24, 0.4 뼈주사가 아니고 여기 심줄에 0.은 없애는 거. 아니 얘는 원치 아파서 이렇게 봤더니 입원 있다고 안 나준대요. 왜요? 입원했거든. 근데 들어봤어. 원치 아파서 갔다